హై ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మహీంద్రా వెహికల్ అనేది సెకండ్ హ్యాండ్లో అయితే తీసుకొచ్చానమాట. ఇది వచ్చేసి మహీంద్రా 475 డిఏ బండి, అది కూడా డిఏ ఎక్స్పీ ప్లస్ బండి అనమాట. సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. మహీంద్రా డిఏ ఎక్స్పీ ప్లస్ బండి అనమాట. ఎవరైనా తీసుకునే వాళ్ళు ఉంటే ఒకసారి అయితే ఈ వీడియో అనేది పూర్తిగా చూడండి. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. మహీంద్రా 475 డిఏ ఎంఎస్ ఎక్స్పీ ప్లస్ బండి అనమాట. వెహికల్ తీసుకోవాలి, కొత్త వెహికల్ కావాలి అనుకున్న వాళ్ళు ఈ వీడియో అనేది పూర్తిగా చూడండి. వెహికల్ యొక్క రిజిస్ట్రేషన్ డేటు, అలాగే ఎప్పుడు తీసుకున్నారు, అలాగే వెహికల్ యొక్క ప్రైస్, మోడల్, లొకేషన్ అనేది ఈ వీడియోలో అయితే చెప్తాను. ఎక్కడ మిస్కోకుండా చూసి వెళ్ళి చెక్ చేసుకోండి. ఈ వీడియో మొత్తం చూస్తే మీకు ఇంకా క్లియర్గా అయితే తెలిసిద్ది అనమాట. దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోవచ్చు. ఓకేనా. ఈ యొక్క వెహికల్ వచ్చేసి మనకి 2022 9వ నెల అయితే తీసుకున్నారు. ఆల్మోస్ట్ మనకి 1 సంవత్సరం అయింది అనమాట. వెహికల్ తీసుకొని కూడా సంవత్సరం అయితే అయింది. వెహికల్ అయితే ఎలాంటి ప్రాబ్లం అయితే లేదనమాట. దగ్గరలో ఉన్న వాళ్ళు అయితే వచ్చి చెక్ చేసుకోండి. ఈ యొక్క వెహికల్ అనేది మీరు కానీ దగ్గరలో ఉన్న వాళ్ళు ఈ యొక్క వెహికల్ కానీ చెక్ చేసుకొని నచ్చితే తీసుకుంటే మీకు చాలా వరకు ప్రైస్ అనేది తగ్గిద్ది అనమాట. అంటే షోరూమ్ ప్రైస్ కన్నా తగ్గిద్ది అనమాట. మీరు సెకండ్ హ్యాండ్లో తీసుకోవడం వల్ల మీకు చాలా వరకు ప్రైస్ అనేది తగ్గిద్ది. ఇది ఒకటి ఆలోచించండి. కొత్త వెహికలే సెకండ్ హ్యాండ్లో అమ్ముతున్నారంటే మీకు చాలా వరకు ప్రైస్ తగ్గించి అలాగే వెహికల్ అనేది అమ్ముతున్నట్టు అనమాట. ఒకసారి అయితే ఆలోచించండి ఎవరైనా ఈ యొక్క లొకేషన్ కానీ దగ్గరలో ఉంటే. వెహికల్ అయితే 2022 9వ నెలలో అయితే తీసుకున్నారు. 2023లో ఏమైనా రిజిస్ట్రేషన్ అయ్యి ఉండొచ్చు, లేదా 2022 ఎండింగ్ కల్లా రిజిస్ట్రేషన్ అయితే అయ్యి ఉండొచ్చు. పేపర్లు అనేది చెక్ చేసుకోండి. దగ్గరలో ఉన్న వాళ్ళు వెహికల్తో పాటు పేపర్లు కూడా క్లియర్గా ఉన్నాయా లేదా అనేది చెక్ చేసుకోండి. ఈ యొక్క వెహికల్ మీద కూడా మీకు బ్యాంకులో లోన్ కూడా అయితే వచ్చింది అనమాట. మీరైతే వెహికల్ మీద లోన్ అయితే తెచ్చుకోవచ్చు. మీకు కావాలనుకున్న వాళ్ళు ఎవరైనా సరే ఈ యొక్క వెహికల్ అనేది ట్రై చేయండి. లేదా ఈఎంఐ కాస్ట్లో అయినా మీరు వెహికల్ అనేది కొనవచ్చు అనమాట. ఓనర్తో మాట్లాడుకోండి, లేదా బయట ఉన్న ఫైనాన్స్ వాళ్ళతో మాట్లాడుకోండి. వెహికల్ లోన్ అయితే తెచ్చుకొని మీరైతే వెహికల్ అయితే తెచ్చుకోవచ్చు అనమాట. కొనాలి అనే మార్గం ఉంటే ఎట్లయినా కొనవచ్చు అనమాట. ఈఎంఐలో అయినా కొనవచ్చు, లేదా లోన్ పెట్టి అయినా తెచ్చుకొని వెహికల్ అనేది తెచ్చుకోవచ్చు అనమాట. ఒకసారి ఆలోచించండి. ఎవరైనా ఈ యొక్క వెహికల్ కొనాలనుకున్న వాళ్ళు మంచి వెహికల్ అనమాట. ఎలాంటి ప్రాబ్లం లేదు. సంవత్సరం అయినా సరే తిరిగింది మాత్రం చాలా తక్కువ రీడింగ్ అనమాట. అలాగే వెహికల్ యొక్క ప్రైస్ చూసుకుంటే మనకి 5,50,000 అయితే ఓనర్ అయితే చెప్తున్నారు. 5,50,000 అనమాట. ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదు. కూర్చొని మాట్లాడుకోండి. మీకు ఏమన్నా తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ఓనర్ అయితే చెప్పడం జరిగింది, ఫైనల్ అయితే కాదనమాట. మీరు కొంచెం మాట్లాడుకుంటే కొద్దిగా అటు ఇటు తగ్గే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ఈ యొక్క లొకేషన్ దగ్గరలో ఉన్న వాళ్ళు మాత్రమే వెళ్ళి చెక్ చేసుకోండి. లేదా ఒక 100-200 కిలోమీటర్ల దగ్గరలో ఉన్న వాళ్ళు మాత్రమే వెళ్ళి చెక్ చేసుకోండి. ఎందుకంటే టైం పాస్ కోసం చేసే వాళ్ళు చాలా మంది ఉన్నారనమాట వెహికల్ కోసం. ఈ ఓనర్కి అయితే అసలు నచ్చట్లేదు అనమాట. అంటే ఇంతమంది టైం పాస్ కోసం చేసేవాళ్ళు అవసరమా అని అనుకుంటున్నారు. అందుకనే మనకి వెహికల్స్ కూడా తక్కువ అయితే వస్తున్నాయి అన్నమాట ఈ సైడ్ నుంచి కూడా. మీరు ఒకటి ఆలోచించండి, ఏంటంటే మన ఛానల్లో వచ్చే వెహికల్ అనేది చూసి వెళ్ళి చెక్ చేసుకొని నచ్చితే తీసుకోండి. అంతేగాని మీరు అక్కడ ఉండి ఆంధ్ర వాళ్ళు ఎక్కడి నుంచో వచ్చి ఒక 500 కిలోమీటర్ల దూరం నుంచి వచ్చి వెహికల్ తీసుకునే వాళ్ళు ఎవరు ఉండరు అనమాట. వెహికల్ చూడాలనుకుంటారు కానీ అంత దగ్గరికి అయితే వెళ్ళరు కాబట్టి ఫోటోలు అయితే అడుగుతారనమాట మళ్ళీ. అందుకనే నేను చెప్పేది ఏంటంటే వీడియోలో చూసిన తర్వాత మీకు ఓకే అన్న, నాకు ఈ లొకేషన్ దగ్గరే ఉంది, నేను ఎంతలోనే తీసుకుందామని చూస్తున్నాను, ఒక 5 లక్షల్లో తీసుకుందామని చూస్తున్నాను, 6 లక్షల మధ్యలో తీసుకుందామని చూస్తున్నాను, సెకండ్ హ్యాండ్లోనే మంచి వెహికల్ తీసుకుందామని అయితే చూస్తున్నాను అని అనుకున్న వాళ్ళైతే ఒకసారి అయితే ట్రై చేయండి. 5,50,000 ఫైనల్ అయితే కాదు, కొద్దిగా తగ్గే అవకాశం కూడా అయితే ఉంటుందన్నమాట. వెహికల్ వచ్చేసి నాగర్ కర్నూలు అనే సిటీలో అయితే ఉందన్నమాట. తెలంగాణ నాగర్ కర్నూలు అనే సిటీలో ఈ యొక్క వెహికల్ అయితే ఉంది. దగ్గరలో ఉన్న వాళ్ళు అయితే ట్రై చేయండి. వెహికల్ నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఇప్పుడు కింద టైటిల్లో నెంబర్ కూడా అయితే ఉంటుందన్నమాట. చాలా మంది అయితే అడుగుతున్నారు అనమాట నాగర్ కర్నూలు సైడ్ నుంచి. ఓనర్ దగ్గర చూసుకుంటే మినిమం ఒక 30 కన్నా ఇంకా ఎక్కువే ఉన్నాయి అనమాట. 30 కన్నా వెహికల్స్ అయితే ఉన్నాయి కాబట్టి ఒకసారి అయితే ట్రై చేయండి. మహీంద్రా కానీ, మహీంద్రా యువ వెహికల్స్ కానీ, జాండీర్, ఐచర్, 4 వీల్ ట్రాక్టర్స్, 2 వీల్ ట్రాక్టర్స్, మీకు ఏ వెహికల్ కావాలనుకున్నా, ఎంత ప్రైజ్లో కావాలనుకున్నా, ఏ మోడల్లో కావాలనుకున్నా తెలంగాణ నాగర్ కర్నూలు అనే సిటీలో ఈ యొక్క ఓనర్ దగ్గర అన్ని వెహికల్స్ అయితే ఉన్నాయి. టైం పాస్ కోసం అయితే